বৃহস্পতিবার বিয়ান 6টাত আরম্ভ অইছে 7 দিনর শক্ত লকডাউন। লকডাউনর সময় বিয়ান 9টা থাকি বিয়াল 5টা পর্যন্ত খুলা থাকবো দরকারি জিনিসপত্রর দোকান আর কাঁচা বাজার। বান দিয়া সময়র ভিতরেউ কাস্টমার অকলে খরচ করা লাগবো, এরলাগি রাস্তাঘাটে মানুষ কম দেখা গেলেও ভিড় আছিল কাঁচা বাজারো। লকডাউনর পয়লা দিনউ কয়েক জাতর তরি তরকারির দাম বাড়ছে। আলুর দাম আগর জাগাত থাকলেও পিয়াইজ আর চাউলর দাম বাড়াত আছিল। ইতা লইয়া কাস্টমার অকলে বাক্কা রাগ গুসা করছইন, আর কারবারি অকলে কইছইন লকডাউনো তারার বিপদর কথা। আমি তো মাছ কিনি আছি ভাই, মাছ খুব বেশি দাম। আর টমেটো নিছি আগে 70 টাকা, 80 টাকা, এখন কেজিতে 20 টাকা বেশি, 30 টাকা বেশি। ভাই, অবস্থা ভালা না। সকালে মাল আনছি, এই পর্যন্ত মনে হয় এখনো 300 টাকার দোকানদারি অইছে না। এখন চিন্তা কররাম অউ কথা যে 5টা পর্যন্ত টাইম দিছইন আপনারা সরকারিভাবে, কিভাবে আমরা চলতাম আর কিভাবে এই মালটা চালাইতাম? বেচিয়ালে মনে হয় বাল বাচ্চা লাগি কিছু ডাইল চাইল লই আইতাম, অউ আশা করি আইছলাম। অন দেখি ভাই কাস্টমার নাই। এখানে যা তেমন একটা বাড়ছে না, হ্যাঁ, মোটামুটি বাজার স্থিতিতে আছে। ওই পিঁয়াজটা একটু বাড়ছে, আর চাউলের দাম বস্তায় 150। চাউলের দাম তো এই সিজনে, এই যখন বাড়ছে, আর কমার কোনো সম্ভাবনা দেখি না। লকডাউনর কুনু হাওয়া গরুর মাংসত লাগছে না, এরলাগি দাম আগর জাগাতউ আছিল, কিন্তু কাস্টমার কম থাকায় দামও কমছে ফার্মর মুরগির। কেজিত প্রায় 15 টেকার লাখান দাম কমছে মুরগির। বাজারো মাছর অভাব না থাকলেও দাম কম আছিল না। হুরু মাছর দাম করাত গিয়া বউত কাস্টমারে মাথাত আত দিলাইছইন। ব্রয়লার মুরগি বাজার একটু দাম কমছে, কাস্টমার নাই, এরপরে একটু বাজার মান্দা যার, এর কি জানে দাম কিছু কমছে। আগে আছিল 40 থেকে 45, এখন অইছে 30 থেকে 35। আর লাল মুরগিরও দাম কমছে, আগে আছিল 480, এখন 450 থেকে 440 টাকা পর্যন্ত। মাছ মারতেছে, ওটার দাম বেশি, মানে কাস্টমার মাছ কম, আবার মানে ব্যাপার কারবারিও কম। তো 1 টাকার মাল 3 টাকা আনা লাগতেছে, আবার গাড়ি ভাড়া আপনার 50-এর জায়গায় 100 টাকা দেওয়া লাগতেছে। দাম কম বেশ থাকলেও মানুষে দরকারি জিনিসপত্র কিনছইন। এর বাদেও লকডাউনর দুয়াই দিয়া দুই নম্বর কারবারি অকলে যাতে আন্দু দরকারি জিনিসপত্রর দাম না বাড়াইন, এরলাগি প্রশাসনরে খেয়াল রাখার অনুরোধ জানাইছইন কাস্টমার অকলে। চৌধুরী নাদিরা, বাংলা ভিউ, সিলেট।